హాయ్ హలో ఫ్రెండ్స్, అందరికీ నమస్కారం అండి. ముందుగా నా ఛానల్ మీకు నచ్చినట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసి లైక్ చేసి షేర్ చేస్తారని ఆశిస్తున్నానండి. మీరు చేసే లైక్ నాకు ఎంతో బలాన్ని ఇస్తుంది, నేను ఇంకా ముందుకు వెళ్ళడానికి తోడ్పడుతుందండి. ఇక్కడైతే నేను కందిపప్పు ఆకుకూర ఫ్రై చేస్తున్నానండి. కందిపప్పు ఒక గంట ముందుగా నానబెట్టేసానండి, ఎందుకంటే డైరెక్ట్గా ఫ్రైలో వేసేస్తే అది ఉడకదు కదా, అందుకని నానబెట్టాను. మెత్తగా అయిపోయిన తర్వాత ఫ్రై చేయాలండి. ఇది ఆకుకూర ఫ్రైలోకి అయితే, అలాగే మునగాకు ఫ్రై ఏ ఆకుకూర ఫ్రైలో కన్నా సరే ఇలాగ నానబెట్టి మళ్ళీ నీళ్ళు వంచేసి వేసామంటే బాగా ఉడుకుతుందండి, కరెక్ట్గా సరిపోతుంది. ఆకుకూర వేసేసి ఊరికే అంటే కందిపప్పు వేసి ఒక 5 నిమిషాలు అలా కదుపుతూ ఉండాలండి. కలుపుతూ ఉన్నట్లయితే అది మాడకుండా ఉడికిపోతుందండి. సిమ్లో పెట్టి చెయ్యాలి ఆకుకూర ఫ్రై. మీకైతే చాలామందికి తెలిసి ఉండొచ్చు, కానీ నేను ఎలా చేస్తున్నానో అది మీకు తెలియచేస్తున్నాను. ఇలా చేస్తే మా ఇంట్లో అందరూ బాగా ఇష్టంగా తింటారండి ఆకుకూరలు ఏవైనా కానీ. ఇలా నేను కందిపప్పు వేస్తున్నానండి. ముందుగా ఎండుమిర్చి, దాని తర్వాత పోపు దినుసులు, దాని తర్వాత కందిపప్పు వేస్తానండి. పోపు దినుసులు అంటే జీలకర్ర, ఆవాలైతే వేయను. కొద్దిగా పచ్చిశనగపప్పు వేస్తే కొద్దిగా ఉద్దిపప్పు వేస్తాను. అలాగే జీలకర్ర కొద్దిగా వేసానండి, కొద్దిగా ఉద్దిపప్పు వేస్తున్నాను. అంటే మినప్పప్పు అంటారు కదా, అది ఒక్కొక్క దగ్గర ఒక్కొక్క భాష కదండి. కాబట్టి మినప్పప్పు అని కొన్ని దగ్గరలా కొద్ది సమయాల్లో ఉద్దిపప్పు అంటారు, కొన్ని దగ్గరలో మినపగుండ్లు అంటారు, రకరకాలుగా చెప్తూ ఉంటారు కదండి. నేనైతే ఉద్దిపప్పు అనే చెప్తూ ఉంటాను. అర్థం కానప్పుడు మినప్పప్పు అని చెప్పాల్సి వస్తుంది. ఒక్కొక్క ప్రాంతంలో ఒక్కొక్క భాష ఉంటుంది కదండి. ఇదిగోండి కందిపప్పు ముందే 2 సార్లు కడిగి పెట్టాను, మళ్ళీ నీళ్ళు వంచేసి వేస్తున్నానండి. అందులో బాగా ఫ్రై అయిపోతుందండి, డౌటే లేదు. మళ్ళీ ఆకుకూర పెట్టినా కూడా ఉడుకుతుంది కదా, ఆకుకూర నీటికి కూడా ఈ పప్పు ఉడికిపోతుందండి. నీళ్లు పోయాల్సిన అవసరం లేదు. ఇందులో ఎలా కందిపప్పు నీళ్ళు వంచేసామంటే అందులో తడి ఉంటుంది కదా, ఆ తడికి ఆకుకూరలో ఉండే నీటికి సమంగా సరిపోతుందండి, ఉడికిపోతుంది. ఇదైతే కొద్దిసేపు వేసిన తర్వాత 2 నిమిషాలు అలా కదుపుకుంటూ ఉండాలండి, అంటే ఉడకాలి కదా. అందుకని సాల్టు పసుపు వేసేస్తానండి ఇందులోనే. ఇదిగోండి కందిపప్పు వేసానని చూపిస్తున్నాను మీకు. నా వ్లాగ్స్ కానీ మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయడం అయితే మర్చిపోకండి. నేను ఇప్పుడిప్పుడే నేర్చుకుంటున్నాను కదా, అంత సీనియర్ యూట్యూబర్ని అయితే కాదు. నేను నా సెల్ఫ్ కాన్ఫిడెన్స్ కోసం నేను కూడా ఏదైనా చేయాలి అనే మనోధైర్యంతో చేస్తున్నాను. అంతేకాని కొంతమంది ఏదేదో కామెంట్లు పెడుతూ ఉన్నారు, అవన్నీ అవసరం లేదండి. ఇష్టపడితే చూస్తారు, ఇష్టం లేకపోతే వదిలేయాలి, అంతే కదండి ఎవరైనా. కాబట్టి కొంచెము ఎగతాళిగా కొంచెం అదొకలాంటి మాటలు పెడుతూ ఉన్నారు కామెంట్స్లో, అంటే షార్ట్స్లో పెడుతున్నారండి. వ్లాగ్స్లో అయితే ఇంతవరకు ఏ చెడు కామెంట్ రాలేదు. వ్లాగ్స్లో మాత్రము, షార్ట్స్లో అప్పుడప్పుడు వ్యంగ్యంగా పెడుతున్నారండి. మనకు నచ్చలేదంటే వదిలేయడము, నచ్చితే చూడడం, అంతే కదా. అందులో పెద్ద ఇబ్బంది ఏముంది. దానికి మనం ఇంకొకరిని విమర్శించడం గొప్పతనం కాదు కదండి. దాన్ని బట్టే మన సంస్కారం యొక్క విలువ కూడా తెలిసిపోతుంది కదా. మన కర్మలు మన మాటలే మన సంస్కారాన్ని నిరూపిస్తాయండి. కాబట్టి మనం ఒకరిని వ్యంగ్యంగా మాట్లాడేటప్పుడు మనలోకి మనం వేలు పెట్టుకొని చూసుకోవాలండి. ఒకరిని వేలు చూపిస్తున్నామంటే ఒకవైపు వేలు, మిగతా 4 వేళ్ళు మన వైపు ఉంటాయండి. చూసుకోండి, నువ్వు అని వేలు పెట్టి చూపిస్తాము, మన వైపు 4 వేళ్ళు ఉంటాయండి. ఇక్కడ చూడండి ఆకుకూర పెట్టేస్తున్నాను. ఆకుకూర పెట్టిన తర్వాత మనం మూత పెట్టుకుంటే పెట్టుకోవచ్చు, లేదంటే అలాగే కూడా వదిలేయచ్చండి. ఆకుకూర పెట్టిన తర్వాత అందులోని లవణాలు, అంటే దానిలోని విటమిన్స్ బయటపోతాయి. కొద్దిసేపు మూత పెట్టాలి అని చెప్పేవాళ్ళు మా అమ్మ. అందుకని నాకు మరీ ఎక్కువగా నీళ్లుంటే అలాగే వదిలేస్తానండి, తక్కువ నీళ్లుంటే మూత పెడతాను, త్వరగా ఉడికిపోతుంది. ఎక్కువ నీళ్లు ఉన్నాయనుకోండి అది త్వరగా ఎక్కువ ఉడికిపోయేసి జిగురుగా అయిపోతుంది. కాబట్టి నీళ్లు మితంగా ఉన్నాయి, అందుకని మూత పెట్టేశానండి. ఉప్పు కూడా ముందే వేసేసాను, ఉప్పు పసుపు వేసాను, అందులో ఎండుమిర్చి వేసాను. ఇంకా అవసరం లేదు కదండి. ఫ్రై అయిపోయిన తర్వాత దింపుకునేయడమే. ఇక్కడైతే మన గార్డెన్ మొన్నంతా వర్షం పడింది కదండి, ఎంత చక్కగా పచ్చగా ఉందండి. మొక్కలన్నీ కూడా ఎంత హాయిగా ఉన్నాయంటే, వర్షం పడితే ఎంత సంతోషమో చూడండి మొక్కలకి. ఇవంతా మీకు వీడియో తీసి పెట్టాలనిపించింది.
అయితే గందరగోళంగా అటు ఇటు పెట్టేశారండి. ఒక పద్ధతిలో లేవండి మొక్కలు. అదే నాకు బాధ. ఎవరికైనా నీట్గా చూపెట్టాలంటే కుదరట్లేదు. చాలామంది అడుగుతున్నారు. ఎదురుగా 2-3 స్కూళ్ళు ఉన్నాయండి. ఆ స్కూల్ వాళ్ళ మేడమ్స్ కూడా మీ ఇంటికి వస్తాము, గార్డెన్ చూడాలి అని అడుగుతా ఉన్నారు. మన యూట్యూబ్లో సబ్స్క్రైబ్ చేసుకొని ఉండే వాళ్ళు కూడా అడుగుతున్నారండి. కానీ ఈ గార్డెన్ ఎటు పడితే అటు ఉంది కదా, చూపించినా ప్రయోజనం లేదు, వాళ్ళకి సంతృప్తి అనిపించదు కదండి. నీట్గా మనం అరేంజ్ చేసిన తర్వాత వచ్చి చూశారు అంటే వాళ్ళకి సంతోషము, మనకు సంతోషం కదా. అందుకని నేను నవ్వేసి గమ్ముగా ఉంటున్నాను. ఇక్కడ స్కూల్లో వాళ్ళు అడుగుతా ఉన్నారు. వచ్చి చూడండి మీకు టైం ఉన్నప్పుడు అన్నానే, కానీ ఇంటి వరకు జరుగుతూ ఉందండి. అయిపోయిన తర్వాత వస్తుర్లే అని చెప్పాను. మరి మొక్కలు చూడండి, జామ చెట్టు చిన్నదైనా కానీ పిందులు వస్తున్నాయండి. కొన్ని ఉడతలు కూడా కొరికేస్తున్నాయి. కొరికేసినప్పుడేమో బాధ. కవర్ చుడితే ఇప్పుడు ఫస్ట్ ఒక జాంకాయ చూపించాను కదండి, అది జల్లి వలలాగా ఒకటి కడితే ఆ కాయ నిండా మచ్చలుగా వచ్చేసాయండి. అందుకని తీసి పడేసాను. ఇది చూడండి, మందార పూలు చుట్టూ మందార పూలు 4 పూలు వచ్చినాయండి రేపటికి. అంటే నిన్న తీసానండి ఈ వీడియో. నిన్న సాయంకాలం చెట్లకు నీళ్లు పడుతూ తీశాను. దీని చుట్టూ చూడండి, ఊరికి గింజలు పడి వచ్చిందండి బచ్చల తీగ. మొత్తం అల్లుకుపోతుందండి. అసలు బచ్చల తీగని మనం కష్టపడాల్సిన అవసరమే లేదండి. గింజలు వచ్చి పడి ఒకటి నాటామనుకోండి, అది పెరిగింది అంటే గింజలు పడి ఎక్కడ లెక్కలేనన్ని మొలకలు వచ్చేస్తాయండి. నేను ఒక మొక్క తెచ్చి పెట్టాను, అవి తీసి పడేస్తున్న. మిగతా చెట్లకి అంతా అల్లుకుపోయి వాటిని పెరగనీయట్లేదని తీసి పడేస్తున్నాను. అందరికి ఇచ్చేసానండి మొక్కలు కూడా. చాలా వరకు వచ్చేసాయి ఈ మొక్కలు. నీటి వర్షం పడినప్పుడు పక్కన రాలి పడతాయి కదా, ప్రతి తొట్లో వచ్చేసాయి మొలకలు. అన్నీ ఇచ్చేసాను. మొన్న ఇంకోటి పెద్ద మొక్క ఉంటే మన మొక్కలు మారుస్తూ ఉండేటప్పుడు కట్ చేసి పడేశారు. ఇదైతే మళ్ళీ గింజలు ఆడో ఉన్నాయి, అది వచ్చేసిందండి. ఎంత త్వరగా అల్లుకుపోతుందంటే మనం డబ్బులు పెట్టి కొన్ని చెట్లు అంత త్వరగా ఎదగవండి. ఊరికే పడి వస్తాయి చూడండి, అవి బాగా పెరిగిపోతాయి. అవునంటారా కాదంటారా? గార్డెన్ ఉండే వాళ్ళకి బాగా తెలుస్తుంది. ఇది చూడండి, చామంతులు మంచి రంగు అండి. ఇది సంత నుంచి ఏ రంగు వస్తుందో ఏమో తెచ్చి పెట్టాను, కానీ చాలా మంచి రంగు అండి. ఇది రియల్గా చూస్తే ఇంకా భలే అద్భుతంగా ఉంది ఈ రంగు. దీన్ని మాత్రం వదులుకోకూడదండి, మనం కొమ్మలు తీసి గుచ్చి పెట్టుకోవాలి. అదే నేను గుచ్చి కట్ చేసి పెట్టాలండి. పూలన్నీ అయిపోయిన తర్వాత కట్ చేసి పెడతానండి. మొక్కలు బాగా అందంగా పూలు వస్తున్నాయి. ఇది చూడండి, చిన్న మొక్క నాటాను వేరే తోటలో అని చెప్పాను కదా, ఇదండి పారిజాతం మొక్క. దీనికి అంత చిన్న చెట్టుకు కూడా పూలు వస్తున్నాయండి, మొగ్గలు వచ్చాయి చూడండి ఒక కొమ్మకి. ఇదైతే పచ్చిమిర్చి, ఒక పక్క కోస్తూ ఉంటే ఒక పక్క కాయలు వస్తూ ఉన్నాయండి. అయితే దీనికి ప్రూనింగ్ చేసి నాకే కాయలు వస్తున్నాయండి. పెద్ద చెట్ల కొమ్మలు, ఇంకా పెద్దదిగా ఉండేది అది, కానీ అప్పుడు కాయలు కాయలేదండి. ప్రూనింగ్ చేసిన తర్వాత కాయలు కాస్తున్నాయి. మా ఆయన అయితే తీసి పడేయి దీన్ని అన్నారు, కానీ ప్రూనింగ్ చేసి చూద్దామనేసి చేశాను. తర్వాత కాయలు వస్తున్నాయండి. అంటే దీన్ని బట్టి అర్థము, ఎక్కువ కొమ్మలు పెరిగిపోతే కూడా కాయలు రావు, బలమంతా ఆటికే పోతుంది కాబట్టి కాయలు రావు అనేది అర్థమైంది. ఇదైతే మనకు స్వీట్ లెమన్ అని ఇచ్చారండి. ఇది కాయ ఎంత పుల్లగా ఉందంటే అసలు నోట్లో పెట్టలేమండి, అంత పులుపు ఉంది. మన యూట్యూబర్లు ఎవరో చూసి షార్ట్లో పెట్టాను, షార్ట్స్లో చూసి ఇది టేబుల్ లెమన్ అంటండి, స్వీట్ లెమన్ కాదంట, టేబుల్ లెమన్ అంట. ఇందులో నిమ్మకాయల్లో కూడా ఎన్ని రకాల్లో చూడండి. ఇంత చిన్న చెట్టుకి ఎన్ని కాయలు వచ్చేస్తున్నాయో చూడండి. ఇదైతే వర్షం పడి బాగా క్యూరింగ్ అయిందండి. మోల్డింగ్ మొన్న పోసారు కదా సండే రోజు, అది బాగా క్యూరింగ్ అయిపోయింది. వర్షం పడింది. మా ఆయన దేవుళ్ళకి మొక్కుతా అన్నారు వర్షం పడితే బాగుండు అని. ఆయన అన్నట్టుగానే వర్షం పడింది. ఈ చెట్లన్నీ కూడా సంతోషంగా ఉన్నాయండి. మనం ఎన్ని నీళ్లు పోసినా కానీ వర్షం పడితే చెట్లకు, అంటే ప్రతి మొక్కకి ఎంతో సంతోషం అండి. రైతులు అందుకే కదా వర్షాన్ని ఆశిస్తూ ఉంటారు. వర్షం పడితే బాగుండని ప్రతి రైతు ఆకాశం వైపు చూస్తాడు. మబ్బులు వేసుకుంటే చాలు, ప్రతి రైతుకి ఆకాశం వైపే దృష్టి ఉంటుంది. అంటే నీరు పడితే పొలాలకు అన్నిటికీ మంచిది కదా, పొలాలు బాగా పండుతాయి అని ప్రతి రైతుకి ఆనందమే కదండి. ప్రతి ఒక్కరికి కూడా, మన టౌన్లో ఉండే వాళ్ళం కూడా, మనం ఈరోజు తినగలుగుతున్నాము, 3 పూట్ల రుచిగా తినగలుగుతున్నాము అంటే రైతులు పండించే పంటలే కదండి. వాళ్ళకి లాభం వచ్చినా నష్టం వచ్చినా అన్నీ సమానంగానే తీసుకొని మనకు అందుబాటులోకి తెస్తున్నారు ధాన్యాన్ని. వాళ్ళకు 2 చేతులా నమస్కరించాలండి. భగవంతుడితో పాటు వాళ్ళకు కూడా నమస్కరించాలి. రైతులు బాగుంటేనే
మనందరము కూడా బాగుంటామండి. మా అత్తగారింట్లో కూడా రైతాంగం చేసేవాళ్ళు, అంటే వరి పండించేవాళ్ళు. సంవత్సరానికి ఒక్క పంటే పండేది. అవన్నీ కూడా స్టోర్ చేసుకొని సంవత్సరం పొడుగునే తినేవాళ్ళమండి. ఆ వడ్లు, ఆ రైసు, మన ఇంట్లో పండించుకున్న రైసు, అంటే మన ఇంట్లో అంటే మన పొలాల్లో పండించుకున్న రైసు మనం తింటూ ఉంటే ఆ సంతృప్తే వేరండి. మందులు తక్కువ వేసి పండించుకుంటాం కదా, పేడ ఎరువు అవన్నీ వేసేవాళ్ళు. ఆ కారణంగా మంచి పంటలు పండేవి. కనుక పొలాల్లో రైతులు చేసే పనులను బట్టి కూడా మనం తిండి కూడా మంచి సమృద్ధిగా ఉంటుంది. కనుక రైతులు బాగుంటే మిగిలిన వాళ్ళందరూ బాగుంటారు. అంటే మిగిలిన వాళ్ళు పనికిరాని వాళ్ళు కాదండి, అవునని కాదు. ప్రతి ఒక్కరికి వాళ్ళ విశేషత ఉంటుందండి. ఎవరిని మనం తగ్గించలేము, మరి ఎవరిని పెంచలేము. అందరూ ఉంటేనే కుటుంబము, సంఘము, సమాజం కదండి. ఉంటానండి.